กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้ คุยและข่าวทั้งช่องตามติดชีวิตอีสานโดยทิดแดงคนไข้นะครับ คือเก่าเหมือนเดิมนำเอาข้อมูลแนวทางข่าวๆ ที่น่าสนใจหลายสำนักหลายอาจารย์ หลายแหล่งข้อมูลที่เพิ่นเอื้อเฟื้อแบ่งปันมา เอามาฝากต้อนเว้าสู่กันฟังแลกเปลี่ยนมุมมองความคิดเห็นซึ่งกันและกัน พี่น้องครับ พ้อกันคลิปนี้นะครับ ขณะที่ทิดแดงกำลังเว้าอยู่นี่ 10 นาฬิกา 47 นาที ของวันที่ 14 พฤษภาคม 2568 นะครับ สิพาพี่น้องมาฟังความฝันของพ่อดีโคราชเด้อนะครับ พ่อเพิ่นฝันมีนัยยะที่สำคัญหลายๆ เด้ งวดที่ผ่านมาพ่อเพิ่นก็ขวมก็กายอยู่เนาะนะครับ 77 แล้วก็ไป 99 เนาะนะครับ เพิ่นก็มาออกป่องขาด 88 โอ้ย เลขก็ได้เนาะ จั่งแม่นย้านตั้งแต่คนถืกซั่นเด้ เอาทั้งข้อมูลภาพและข้อมูลเสียงที่ทิดแดงนำมาฝากต้อนพี่น้องในคลิปนี้ เป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อนะครับ สวัสดีครับพ่อครับ ครับ สวัสดี ครับ พ่อเป็นจั่งใดแน่น้อ โอ้ย ทำแต่งานแล้วไม่มีเวลาเลยทิดแดง แต่จั่งว่าเห็นไลน์พ่อขึ้น ผมก็ฟ้าวโทรโลดเนี่ย ครับผม โอ้ เป็นไงงวดที่แล้ว งวดที่แล้ว โอ้ย มันเหงื่อออกจั่งซั่นเนาะพ่อเนาะ เบิ้ลหน้าแล้วก็เบิ้ลหลังอยู่จั่งซั่นเนาะ โอ้ ไม่กล้าตีทิดแดง ข้ามไปข้ามมาเลยงวดที่แล้ว ครับพ่อ ก็ส่งไลน์ไปให้ทิดแดงดูสุดท้าย ฝันอยู่แต่ว่าไม่มั่นใจก็เลยไม่ให้ทิดแดงสัมผัส โอ้ ฝันว่าพ่อตายทิดแดง ครับ กลับมาจากไอ้งวดที่แล้วนะ ฝันว่ากลับมาจากทอดข้าวป่าได้ 4 วัน เขาบอกให้กลับไปเผาพ่อ โอ้ เผายังไง พ่อตายแล้ว ตายแล้วก็ตายอีก เขาบอกพ่ออายุ 99 ทิดแดง โอ้ ที่พ่อส่งไลน์ไปสุดท้าย 997 นั่นแหละ ครับพ่อ พ่อก็เล่นไอ้ 99 77 97 79 แล้วทิดแดงหนักอยู่ โอ้ยเนาะ ขวมไปตัวเดียวทิดแดงรอด ขวมไปขวมมาเนาะพ่อ ผม ครับ มันมาตัวที่เราไม่เล่น โอ้ พ่อเล่นหนักอยู่ แต่ว่ามันไม่มาในไอ้ตัวที่เรารักอ่ะ ครับ แต่งวดนี้ก็ฝันตั้งแต่วันที่หวยออกแล้วแหละทิดแดง โอ้ ครับพ่อ ฝันว่าไปในไร่ มันมีต้นพร้าวอยู่สองต้นทิดแดง ครับ พ่อก็เลยขึ้นต้นพร้าวต้นหนึ่งนั่น ไปแลขึ้นไปนะ ลูกมันดกอยู่ทิดแดง สองต้นน่ะเคียงกัน ครับ พ่อก็เลยขึ้นไปอีกต้นหนึ่ง พอขึ้นไปถึงยอดมันทิดแดง ไอ้คอมะพร้าวไอ้ด้านบนน่ะ มันร่วงลง ขาดร่วงลงมา โอ้ ร่วงลงมา มันร่วงลงมาข้างล่าง พ่อก็เลยลงมาดู แต่มันไม่เห็นไอ้คอมะพร้าว เห็นมะพร้าวลูกเดียวทิดแดง โอ้ มะพร้าวมันมีลูกเดียววางอยู่ มะพร้าวแห้งครับ มันมีเป็นมะพร้าวแห้งลูกเดียว แลขึ้นไปว่ามันดก แต่มันร่วง ไอ้คอมันขาดทิดแดง มันลงมาทั้งทลายเลยวันเถาะ ทั้ง คอมันเลย ครับ คอมะพร้าวทั้งหมดน่ะทิดแดง มันด้วน มันขาดร่วงลงมาเลย โอ้ เบิดยอดเลยนั่นน่ะ ครับผม หมดยอดมันนั่นน่ะ ครับ แต่มันร่วงลงมาแล้ว พ่อลงมาดูแล้วมาเห็นลูกมันลูกเดียวทิดแดง ทั้งๆ ที่ก่อนหน้านั้นมองขึ้นไปมันดกมาก ครับผม โอ้ แต่ร่วงมันขาด คอมันขาด มันจะตีแบบไหน ตีเป็น 9 เป็น 6 ได้นะทิดแดง เนาะ ตีเป็นกุด คนไทยเขาก็เรียกมะพร้าวคอกุด ครับ อีกอย่างหนึ่งเขาตีว่ามันหัก อย่างนี้ ครับ พ่อก็สงสัย พ่อก็ตีไม่เป็น สิตีจั่งใดล่ะพ่อ ที่พ่อก็ตีที่นั่นแหละ มะพร้าวสองต้น พ่อก็ตี 2 มา ครับ แต่ตัวพ่อนี่ 5 อยู่แล้วแหละ พ่อตีเป็น 5 ครับ นั่นแหละ พ่อก็เลยตีให้ทิดแดงไปไอ้ 250 แล้วก็ 51 แล้วก็ 52 ใช่ไหม ครับ ที่ไปที่มาเป็นจั่งซี้เนาะพ่อ เขาที่ไปที่มาคืออย่างนี้ ครับ แล้วก็ถ้าตีกันไว้ก็คือ 61 กับ 91 ก็แค่นั้นนะทิดแดง คันสิกันติ ครับ แต่เมื่อคืนนี้มาฝันอีกทีเด็ก ครับพ่อ ฝันเห็นเด็ก เด็กคนหนึ่ง เขาลอยน้ำมา เขาเดินมาทีแดง อายุสัก 3-4 ขวบเนี่ย อุ้ย เขาเปลือยกายมา มาหาผม เขาบอกว่าเขาพลัดพ่อพลัดแม่ หลง โอ้ หลงมาครับ เขาเปลือยกายมา เดินมาในน้ำน่ะทีแดง เด็ก เด็ก ครับผม เด็ก เด็กผู้ชาย พ่อก็เลยอุ้มเขา เอาเขาน่ะขึ้นฝั่งไป ที่พอแป๊บเดียวพ่อกับแม่เขามาตามหา ว่าลูกเขาหาย เขามาตามหา พ่อก็เลยบอกว่าโน้นขึ้น ส่งขึ้นฝั่งไปบนโน้น เขาก็เลยมาขอบคุณ เขาจะให้เงินพ่อแหละ พ่อก็เลยไม่เอา แต่เห็นแบงค์ร้อยแหละ ที่เขานั่นอยู่ ที่เขาจะให้ ยื่นให้ว่างั้น ครับผม แล้วก็มีผู้หญิงคนหนึ่ง เป็นสาวใหญ่ละทีแดง ครับ มาอยากมาผูกสัมพันธ์กับพ่อ มารู้จัก แต่มองดูไปที่มือ มือเขาที่มาจับพ่อ มันเป็นแต่แหวนเพชร และข้อมือเป็นแต่กับแหวน เป็นแต่เพชร อยู่ในมือเขานั่นน่ะ โอ้ เขาใส่แหวนเหมือนทอง ครับ มองไปที่มือเขาน่ะ ที่มือเขาที่มาจับมือพ่อ ผู้หญิงน่ะ ทีแดง ขาวอวบ แหวนเพชรบ่ที่พ่อ เออ เขามาจับมือพ่อละ แต่เป็นแต่เพชรอะไรในข้อมือ ในนิ้วมือเขานั่น เขามาจับมือพ่อ พ่อก็มันจะเป็นเลขอะไร พ่อก็ตีไม่ได้ แต่บอกพ่อฝันดีผู้หญิงมา เอามือมาจับมือเนาะ ครับผม ห้าบ่พ่อ มีห้าเกี่ยวบ่พ่อ ตีห้าไหม พ่อก็ตี 51 กับ 41 แหละ ผู้หญิงมันเคยเป็นสี่เนาะ ทีแดงเนาะ ตอนทีแดงคุยกับพ่อทุกครั้งไปอะ ครับ มันจะเป็นสี่ แต่พ่อว่าห้า แต่ศูนย์กับหนึ่งน่ะ ทีแดงพ่อว่ามา แต่งวดนี้ไม่บนกับล่าง มาแน่ๆ เลย ครับ ถ้าพ่อฝันไว้นี่ ศูนย์กับหนึ่งน่าจะมา แต่ว่าจะเอาตัวไหนมาใส่ อยากได้แข็งๆ หน่อย อยากได้แข็งๆ ไม่รู้ว่าจะไหน แต่หนึ่งแหละทีแดง พ่อว่าพ่อขอเล่นหนึ่งละงวดนี้ ครับ 41 51 61 91 ไปเงี้ยมั้ง ทีแดง ถ้าเป็นหนึ่งเนาะ ก็ตีให้แข็งๆ แค่นี้แหละ สามสี่หางนี่แหละหนึ่ง โอ้ แข็งให้พี่น้องเพิ่นตีซอยเนาะพ่อเนาะ ครับ ถ้าเป็นหนึ่งนะ มือใส่แหวนเพชร แล้วก็มีสร้อยข้อมือเป็นเพชรคือกันแม่นบ่พ่อ เพชร แต่เป็นเม็ดเล็กๆ เป็นแบบห้อยพะลุ่งพะลิ่งน่ะ ที่ข้อมือเขาน่ะ ทีแดง แม่นครับ แม่น เพชรล้อมข้อมือเขาแหละ แต่ตรงนิ้วมือก็ใส่แหวนเพชร มันไม่ใช่ทองหรอกทีแดง แหวนเพชรแต่ แหวนเพชรเหลื่อมพับพับพับเลยติพ่อ ครับ เหมือนพลอยน้ำค้าง มันคือออกแสงแวบๆ แวบๆ นะ ที่ข้อมือ แล้วนิ้วมือเขา โอ้ เน้นห้าหรือเปล่าพ่อ นิ้วมือเนาะ พ่อก็ชอบไปงั้นแหละ เพราะว่า 51 กับ 41 ผู้หญิงเว้ย แล้วเด็ก แต่เด็กผู้ชายนี่แหละทีแดง มันมาพร้อมกัน เพราะว่าเด็กมา ผู้ใหญ่มา ผู้ใหญ่เป็นสาว ขาวอวบมาเนี่ย สาวขาวอวบดูดี ที่แน่ๆ ประดับเพชรพร้อมเนาะพ่อเนาะ ครับผม ประดับเพชร ให้น้ำหนักที่ผู้หญิงพี้แหล้วพ่อ เพิ่น แต่มา ประดับเพชร มาแต่ในน้ำนะทีแดง ไม่ได้มาบนบกนะ เขา โอ้ เดินมาในน้ำ โอ้ แปลก ครับ เดินมาในน้ำ เขามาในน้ำมาแหละ น้ำก็ลึก ก็เป็นสายใหญ่สายยาวนะ เขาเดินมานะ มาหาพ่อ โอ้ ย่างมาจากในน้ำ ครับ ทีแรกเด็กมา แล้วก็ผู้หญิงมา ครับ มันเป็นอย่างนี้ เป็นปริศนาให้ได้ตีอีกแล้วนี่เนาะ ครับ มันเป็นปริศนาทีแดง อย่างงวดก่อนมันตีง่ายแล้ว พ่อตี 99 77 อย่างเดียว ครับ คว่ำไปเป็น 77 โอ้ คว่ำไปคว่ำมาอยู่เนาะพ่อเนาะ ครับ โอ้ย สิออกให้ตรงๆ โลดก็บ่ ยังมาลอยออกตุก โอ้ย ครับ มันรอดออกจนได้ทีแดงเนี่ย เราโชคเราไม่มีเองอย่างว่าแหละ โอ้ยเนาะ แต่เล่นหนักนะงวดที่แล้วทีแดงเล่นหนักมากเลย สองหาง เนาะ เนาะ คันมันออกให้ 99 ตรงๆ นี่หมานที่สันพ่อเนาะ หมานนั่นแหละ หมานเยอะด้วย โอ้ย เสียดายเด้อ งวดนี้สรุปพ่อตีให้แข็งๆ 61 91 51 41 นี่เนาะพ่อเนาะ ครับผม พ่อว่าหนึ่ง ถ้าศูนย์ก็จับศูนย์ไปใส่สี่ตัวนี่แหละทีแดง พ่อว่า โอ้ คันสิเอาศูนย์ใส่ก็ได้เนาะ ครับ เอาให้พี่น้องเพิ่นตีซอยพ่อ อ้าว ให้เป็นตัวหลักกับ 0 กับ 1 เนี่ย สีแดง ครับผม ครับ ครับ ขอบพระคุณครับพ่อครับ ครับ ขอให้โชคดีเด้อ สาธุ ให้พาพี่พาน้องถืกเด้อพ่องวดนี้ ครับผม ลองดู ลองดู ผมมั่นใจแค่นั้นแหละ ครับผม ครับ ครับพี่น้องครับ กะคุณพ่อเพิ่นเล่าถึงความฝันสู่ฟังเนาะนะครับ เด็กน้อยย่างมาแต่ในน้ำมาหาเพิ่นว่า พัดพ่อพัดแม่มา ว่าซั่น เด็กน้อยไปแล้วก็เป็นผู้หญิง มาผูกสัมพันธ์กับพ่อเพิ่น ย่างมาแต่ในน้ำคือกัน พ่อเพิ่นว่า พ่อเพิ่นว่า 0 กับ 1 นี่ล่ะทิดแดง ว่าซั่นนะครับ พ่อเพิ่นให้บ่หลายเด้พี่น้อง 91 61 51 41 เพิ่นว่า คันสิเอา 0 ใส่ก็ใส่นี่ล่ะนะครับ 90 60 50 40 นี่ล่ะนะครับ อัน 55 นี่ทิดแดงตื่มดอกเนาะนะครับ เพราะว่ามือแหม มือผู้หญิงที่ว่านั่นแหม เพิ่นมีทั้งแหวนเพชร แล้วก็มีทั้งสร้อยข้อมือเพชร ว่าซั่น พ่อเพิ่นว่าเนาะ คล้ายๆ กับว่าของมีค่าไปให้น้ำหนักอยู่มือ ซึ่งมี 5 นิ้ว ซั่นเด้ ทิดแดงก็เลยตื่ม 55 ให้นำนะครับ พี่น้องก็พิจารณาเบิ่งเด้อครับ ย้ำว่าเป็นการทำนายตัวเลขเด้อพี่น้องเด้อ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องทุกท่านนะครับ เข้ามาอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกันในคลิปนี้ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ